약초로 백세입니다. 반갑습니다. 자, 오늘은 이 야외에 제가 한번 나와봤습니다. 이 하늘은 온통 흐립니다. 비가 올려나 눈이 올려나 하는 그런 찰나에 있습니다. 자, 이제 봄이 다가오니까 이 모든 이 새싹들이 나오기 시작합니다. 자, 보이십니까? 군데군데 많이 났죠? 자, 보이시죠? 자, 제가 오늘 촬영할 이 주인공입니다. 자, 제가 이 뿌리를, 이 한 포기를 캐내 봤습니다. 자, 보이십니까? 조금하지만 굉장한 약효를 가지고 있는 이 약초입니다. 자, 이 약초 이름은 꽃다지입니다. 꽃다지 풀이라고도 부릅니다. 이 계작가의 두에 살이 풀입니다. 생략명은 대실입니다. 이 성질은 차고 맛은 맵고 섭니다. 독성은 전혀 없습니다. 이 뿌리 잎은 이렇게 방석 모양으로 생겼습니다. 나중에 줄기에 나는 잎은 어긋납니다. 이 톱니가 많이 있고 전체에 털이 굉장히 많습니다. 이 줄기는 나중에 곱게 자라고 이 가지를 많이 치면서 자랍니다. 이 꽃은 4, 6월경 노랗게 피고 잎은 약간 이 도톰한 편입니다. 이 밭이나 들판, 길가에서 흔히 자랍니다. 주요 성분으로는 이 사포닌과 식이섬유, 이 단백질과 시니으린, 플라보노이드, 레시틴과 글리세드, 이 씨에는 올레인산과 리놀렌산 등이 풍부하게 함유된 약초입니다. 이 효능으로서는 이 폐 기능을 강화하고 폐를 아주 튼튼하게 해줍니다. 특히 기관지염에 좋은 약초입니다. 이 폐가 확장되어 호흡곤란 증상이 오는 폐기천식에 굉장히 좋은 약초 중에 하나입니다. 이 겨울철 잘 발생하고 잘 걸리는 이 기침과 감기, 기관지 천식, 이 발작성 숨가쁜 증상에 굉장히 좋은 약초입니다. 그리고 심장질환으로 인한 호흡곤란 증세에도 좋은 약초입니다. 이 목에 낀 오래된 가래를 없애주는 효과도 탁월한 약초입니다. 자, 저기는 자주 강대나물도 피고 있네요. 이 폐에 고름집이 생긴 이 폐농양 초기를 예방해줍니다. 이는 여러가지 병균들에 의해 이 폐에 염증이 생겨 일정한 곳에 고름집이 생기는 병입니다. 주로 이 폐렴과 감기, 특히 기관지 폐렴을 앓은 후에 옵니다. 그래서 폐렴 초기 증상과 폐렴 후유증을 아주 치료하는 데 도움을 주는 약초입니다. 오솔오솔 춥고 감기처럼 앓다가 높은 열이 나면서 가슴이 아프고 기침과 가래가 많아지는 증상입니다. 이 가래에는 몹시 역한 냄새가 납니다. 그것을 없애줍니다. 이 사포닌 성분이 많아 이들을 예방하고 이 말린 씨와 대추를 각각 약 10g에 달여 하루 2번이나 3번 식사 후에 먹으면 폐농양 초기 증상과 폐렴 후유증으로 오는 증세를 잡아주는 아주 보약 같은 약초입니다. 플라보노이드 성분도 많이 함유되어 있기 때문입니다. 변비 없는 다이어트에도 좋은 약초입니다. 생접을 갈아서 먹으면 장내 유익균을 정식시켜 살찌게 하는 뚱보균을 없애줍니다. 맵고 쓰기 때문에 요구르트와 다른 유산균과 함께 갈아 마시면 아주 좋은 약초 중에 하나입니다. 정장작용을 활발히 하여 장을 청소해줍니다. 쾌적한 환경을 만들어줍니다. 체지방과 지방육모, 중성지방을 빨리 흡수하고 태워주고 체지방을 감소시키는 효능이 탁월한 약초입니다. 자, 한번 볼까요? 자, 여기는 지층계도 나고 있네요. 조금 있으면 많은 약초들이 납니다. 그리고 또한 흡수된 소화물을 장 속에 머무르는 시간을 최대한 짧게 해줍니다. 그래서
이 오래된 숙변까지도 제거해주는 탁월한 그 효과를 가지고 있습니다. 이 살 잘 빠지게 하고 살찔 빈틈을 주지 않고 뚱보경과 비만세포를 확 줄여줍니다. 이 식이섬유가 많이 함유되어 있기 때문입니다. 이 당뇨병에도 좋은 약초입니다. 이 소변으로 포도당이 많이 빠져나가는 증상을 예방해줍니다. 이 당뇨병 증상인 소갈증으로 물을 많이 마시게 되는 증상, 이 만성 피로가 오며 이 상처가 났을 때 회복이 지연이 많이 됩니다. 그리고 이유와 원인 없이 이 살이 찌거나 빠지는 증상, 시력에 문제가 생기는 경우, 갑자기 소변을 보고 싶어하는 증상 등 많은 당뇨병 요인들이 찾아옵니다. 이런 증상들을 예방하여 췌장의 기능을 아주 좋게 만들어줍니다. 인슐린 분비의 양을 조절하여 혈당을 상승을 억제하여 혈당을 안정화시켜주는 좋은 약초입니다. 이 피부 미용과 미백 효과도 있어 기능성 화장품 원료로 쓰입니다. 이 화장품 회사에서 이 C 추출물이 함유된 미백 크림은 지금 상품화하고 있습니다. 즉 강력한 항산화 작용으로 피부 노화세포를 없애주어 피부 재생을 촉진시켜줍니다. 기미와 여드름 자국, 잡티, 피부 잔주름, 검버섯을 없애주는 효과가 탁월합니다. 이 피부를 검게 만들고 검버섯을 일으키는 멜라닌 색소의 침착을 방지해줍니다. 그리고 이 콜라겐 형성의 활성화로 피부를 윤기 있고 탄력 있는 이 건강한 피부를 만들어주는 좋은 약초 중에 하나입니다. 자, 요것만 이제 찍으려고 하니까 이 시청자 여러분들도 답답하죠. 한번 다른 데도 한번 훑어가면서 해줘야 이 재미가 더 있습니다. 자, 보이십니까? 이 퇴행성 뇌질환을 예방해줍니다. 이 아세틸콜린 생성을 촉진해주어 뇌를 젊고 건강하게 해줍니다. 이 뇌세포 안에 아밀로이드 이 베타 단백질이 쌓여 뇌세포의 기능을 마비시키는 것을 예방해줍니다. 이 기억력과 언어 능력, 집중력, 운동 능력을 크게 향상시켜줍니다. 이 뇌의 혈류량을 많이 공급하여 뇌의 혈액순환을 원활하게 해줍니다. 노인성 질환인 알츠하이머와 이 파킨슨 병 등을 예방해주고 이 살아가면서 가장 슬픈 병인 이 최고조의 난이도의 질병인 치매를 예방해주는 좋은 약초입니다. 이 레시틴 성분이 함유되어 있기 때문입니다. 이 간 건강에 좋고 간 기능을 회복시켜줍니다. 이 간의 지질이 증가되는 것을 막아줍니다. 간염과 간경화 그리고 간진화를 예방해줍니다. 이 스트레스나 음주로 인해 간이 지쳐 있는 것을 이 피로를 회복시켜줍니다. 지방간을 없애주어 간을 맑고 깨끗하게 하며 항달을 예방해주고 이 알코올 해독과 숙취 해소에도 아주 좋은 약초입니다. 이 레시틴 성분이 또한 풍부히 함유되어 있기 때문입니다. 이뇨작용이 탁월합니다. 강력한 항산화 작용으로 체내 독소와 노폐물, 활성산소를 소변으로 배출시켜줍니다. 자, 보이십니까? 몸이 붓는 부종과 허리를 강하게 만들어줍니다. 특히 전립선 강화에 큰 도움을 줍니다. 남성들한테 굉장히 좋죠. 정액을 생산하여 요도로 배출시켜주는 남성의 전립선에 큰 효험이 있는 약초입니다. 자, 먹는 방법을 말씀드리겠습니다. 잎을 채취하여 데쳐서 나물로 해먹습니다. 그리고 이 생잎을 김에 말아서 양념장에 찍어 먹어도 굉장히 좋습니다. 이 잎을 생즙을 내어 마셔도 좋으며 이 뿌리는 소주에 담그어 담금주로 먹어도 굉장히 좋은 효과를 봅니다. 이 혈액 속의 나쁜 콜레스테롤과 중성지방을 크게 줄여주고 이 혈중 콜레스테롤을 적절하게 유지하게 해줍니다. 그래서 동맥경화증과 고혈압, 당뇨병에 좋은 약초입니다. 자, 보이십니까? 이 동의치료에서는 약한 이뇨작용으로 온몸이 부어오르는 부종과 기침, 머지약, 이 숨가쁨에 쓴다고 기술되어 있습니다.
이 꽃다지는 이 먹는 즉시 약효가 빠르게 나타나는 이 습초 중에 하나입니다. 이 가슴이 답답하고 숨이 찬데 좋습니다. 이 한방에선 희와 뿔이 말린 것을 이 꿀에 이겨서 이 한을 만들어 사용합니다. 이 기침과 가래를 없애주는데 사용하기도 합니다. 자, 여기로 또 와야 되겠네요. 또한 폐실증으로 인한 해소와 천식, 가래를 사겨주고 폐결핵과 폐농양, 심장쇠약과 얼굴과 눈이 부었을 때, 그리고 소변 분리, 소변이 잘 안 나오고 할 때 소변을 소통시켜줍니다. 그리고 소화 기관지염에 많이 쓰이는 좋은 약초 중에 하나입니다. 자, 오늘은 이 꽃다지, 코딱지 풀에 대한 이 효능과 촬영을 마치고 약초로 백서는 물러갑니다. 감사합니다.